저희 팬이 더비랍니다 너무 자랑스러워요 더비입니다 우리 팬 더비다, 부럽지 더 이상 무슨 설명이 필요하겠습니까? 저희가 이제 첫째 쭉 활동이 끝났습니다 맞아요 너무나 계속 저희를 감동을 주고 맞아요 그러니까 이게 힘을 내자고 하는데 계속 힘을 낼 수밖에 없게 뒤에서 구축해 주시는 느낌 다 올라갔어 재밌게 첫 줄을 또 무사히 끝낼 것 같습니다 그리고 이제 더비랑 함께 할수록 좀 새로운 기록을 계속 세우는 것 같아요 맞아요 진짜 정말 너무 감사드린다는 말씀을 전하고 싶습니다 진짜 왜 엔딩이 아니냐고 이렇게 정말 저희가 진짜 믿기지 않을 듯한 성장을 계속 이렇게 더위분도 함께 더위분도 덕분에 이렇게 해나가고 있고 그리고 앞으로도 저희도 그에 걸맞는 멋진 아티스트 가수가 될 테니까 많이 머리 비비는 소리가 너무 하언도 이렇게 될 테니까 네 저희가 어쨌든 오늘 비행을 긴 이유는 정말 뭐 더비분들한테 너무너무 감사하다고 말씀을 드리고 싶어서 맞아요 진짜로 이렇게 해봤습니다 더비, 더비 덕분에 너무너무 행복한 하루하루를 저희가 진짜 진심으로 보내고 있고 네 더비 덕분에 저희의 새로운 기록들이 생기고 있다는 거 정말 감사하니까 진짜 놀랍습니다 놀랍고 또 아직까지 믿기지도 않고 그렇기 때문에 저희는 좋은 모습을 보여드릴 수 있도록 남은 활동도 이제 다치지 않고 건강하게 재밌게 하겠습니다 화이팅 하자 화이팅 하자 화이팅 하자 더비도 같이 하자 더비 소음 내밀어주세요 상현 형도 화이팅 화이팅 하자 자 더비 더보이즈 투! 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 화이팅! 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 사랑해요 감사합니다 마지막 인사 드리자 그럼 지금까지 더바였습니다 감사합니다 사랑해 안녕 아Sí